అందరికీ నమస్కారం అండి. ఇవాళ రైల్వే స్టాక్స్ ఎందుకు కింద పడిపోతున్నాయో చెప్పబోతున్నాను. అదేవిధంగా ఇప్పుడు ఏ స్టాక్స్ కొనుక్కోవడానికి అనువుగా ఉన్నాయో ఒక స్పెషల్ వీడియో అనేది చేయబోతున్నాను. అదేవిధంగా ఎఫ్ఎంసీజీ సెక్టార్స్లో ఏ స్టాక్స్ కొనాలి, ఏ స్టాక్స్ కొనకూడదు అనే విషయాల మీద నేను చెప్పబోతున్నాను సార్. సో నెక్స్ట్ అదేవిధంగా కొన్ని స్పెషల్ స్టాక్స్ మన సెంట్రల్ గవర్నమెంట్ అనేది ఐడెంటిఫికేషన్ చేసింది. ఆ స్టాక్స్ గురించి కూడా ఈరోజు నేను మాట్లాడే ప్రయత్నం చేస్తానండి. ఇంకా ఇలాంటి ఎన్నో వివరాలు ఈరోజు రాబోయే వీడియోస్లో ఉంటాయి. ఇవన్నీ కలిపి ఒకే వీడియోలో నేను చేయబోతున్నాను. కావున దయచేసి ఈ వీడియోలో మీకు నచ్చినటువంటి అంశాలను కామెంట్ చేయండి. అదేవిధంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ముందుగా ఈ వీడియో చూడండి. షార్ట్